아 우리 염소들이 염소가족이예요 여기 다 모였네요 우리 염소가족이 아이고 아이고 저 큰 놈 작은 놈을 때리네 이놈이 아 꼴로 바빠가요 어린 놈을 아이고 아이고 또 불쌍하네 염소가족이 여기 앉아서 풀 뚜껑 한꺼번에 한꺼번에 있네요 어떻게 다 이쪽에 다 메놨지 넓은 풀밭 놔두고 왜 여기다 둬나 아이고 집앞에 풀밭에 이렇게 집앞에 풀밭에 이렇게 많이 우네요 왜 울어 염소들이 놀고 있네요 염소들이 아이고 놀고 있어요 아 하늘은 파랗고 염소들은 놀고 있어요 아 아 아 아